ये क्या कर रहे हो आप? हाय सर। हाय। नमस्कार। नमस्ते। अच्छा, आपका नाम क्या है? আমার নাম হামিদুর। अच्छा, कहाँ से आए हो आप? আমি দরং জেলার খারুপেটিয়া অঞ্চল থেকে এসেছি। স্যার, ছোটবেলা যখন আমার বাবা মারা যায় তখন আমি কাকার বাড়িতে থাকতাম। সে আমাকে ভাত দিত না, কত সময় অনেক মারতো। आप यहाँ क्या करने आए हैं? আমি ইনকাম করতে পারি না বলে আমাকে বাড়ি থেকে বের করে দিয়েছে। কি করব, পাড়াপড়শি আমাকে কেউ দেখতে পারে না। তার জন্য আমি ইন্ডিয়ান আইডল আসলাম, যাতে এখানে আমি কিছু সুবিধা পাই। इतनी कम उम्र की लड़की में इतना हिम्मत है। आपको देख के मुझे लगता है कि काश मुझ में ऐसी हिम्मत होती। मेरे दिल से ये दुआ है कि आपको इस स्थिति में कभी फिर से होना ना पड़े। तो शब्दों के द्वारा कविता बोलेंगे, गाना गाएंगे, क्या करें? আজ আমি আপনাদেরকে গান শোনাবো।